개구리의 신사 여러분, 개굴림픽 개방에 결승된 날이 밝았습니다. 이 경기의 우승자는 공주와 결혼해서 훌륭한 왕이 되길 바랍니다. 역대급 개구리들이 나타났다. 아무도 난 줄 모르네. 경기장은 아수라장이 되고 말아집니다. 꿈에 나올까 봐 무섭네. 위기에 빠진 연못을 지켜라. 무음 개개. 당당히 맞서서 우리 생존을 위해 싸워야 돼. 내가 잡을 게 시켜. 개구리의 왕복 11월 대개봉. 개구리의 왕복 11월 대개봉.